자, 선호 트위치 스페셜 시작하도록 하겠습니다. 자, 오늘은 7월 29일, 지금 8시 37분 지나고 있습니다. 자, 오늘은요, 예전에부터 약간 좀 준비를 해놨던 건데, 이번에 TBN에서 이제 디자인이 좀 거치면서 새로운 폰트가 하나 나왔는데, 오늘 또 그거를 준비해 왔습니다. 그래서, 예전부터 좀 모아놨던 거, 이렇게 대방출 좀 할 겸 해서 오늘 이렇게 준비를 했고요. 자, 일단은 지금 화면 이렇게 보시는 것처럼 약간 좀 판만 좀 갖고 왔습니다. 네, 판만 좀 갖고 왔고, 이제 차근차근 좀 알아보도록 하겠습니다. 일단은 이번에 나온 거 말고 2013년에 개발된 폰트인데요. 이거 왜 이렇게 폰트가 작니? 일단은 좀 키워볼게요. 준비를 안 해왔어요. 일부러. 좀 하나하나씩 보여드리려고. 지금 굴림체니까 좀 바꿀게요. 이번에 나온 게 엣지 고딕인데, 엣지 고딕이랑 2013년에 나왔던 이름이 그냥 2013년 기본이더라고. 이름이 그냥 2013 기본인데, 본인만 안 보일 거예요. 방송하면 잘 보이거든요. 자, 2013 기본이, 이게 제가 구하진 못했어요. 이 자료 화면을 갖고 왔거든요. 자, 보면은, 아이고, 살린다. 보면은, 이게 약간 다른 게, 이건 지금 2020년 용이거든요? 이거 비교를 해볼게요. 여기 보시면은, 여기 음의 여기, 꺾인 부분? 여기랑 여기가 지금 다른 걸 볼 수 있습니다. 그래서 이번에 나온 이제 TBN 엣지 고딕이라고 불리거든요, 이게? 보시면은, 엣지 고딕이라고 나오죠? 약간 지금 안 보일 수도 있긴 한데, 위에 이제 파란 색깔로 보이실 거예요. 이제 엣지 고딕이라고 되어 있는데, 이번에 엣지 고딕이 이제 2013년에 이제 디자인을 좀 가져와서 약간 좀 변형시켜서 사용하는 것 같더라고요. 이제 이거 2017년에 이제 이 간접 광고, 요 자막이 나오면서, 이게 아마, 여기 나와 있네. 컨텐츠 태그나 공지 내부 문서. 이제 TVN에서 이제 내부 문서 작성할 때, 이 폰트로 사용한다고 합니다. 근데 지금은 아마 바뀌지 않았을까 싶어요. 다른 걸로. 네, 아무튼 뭐 이 정도? 이게 2013년에부터 사용했던 거고, 이제 또 다음은 이제 지금 이건 중요한 게 아니야. 이 그 다음이 중요한 거지. 이제 TVN에서 사용하고 있는 이제 사용했던 2017년부터 사용했던 TVN 별고딕이라는 게 있습니다. 이것도 한번 보여드릴게요. TVN 별고딕이라고 이게 형식이 이거 TVN에서 이제 요 별이 잘 안 보일 것 같으니까 좀 확대를 해버리면 이런 식으로 되어 있는 이제 별이라고 할게요. 이게 지금 점이긴 한데 이 점을 이용한 이제 디자인이더라고요. 그래서 이 점을 디자인해가지고 이제 느낌표나 물음표 여기에도 적용된 걸 볼 수 있습니다. 그리고 이걸 뭐라고 하더라? 이거 이름이 기억이 안 나네. 뭐 대충 이런 문자에도 적용이 되어 있고요. 그리고 볼트뿐만 아니라 미디움 사이즈도 있는데 미디움은 구해 못했어요. 그래서 미디움도 있다는 것만 알아두시면 되고요. 이제 라이트도 이렇게 되어 있습니다. 그리고 다음은 또 구하지 못한 게 하나 있는데 이거는 이제 2017년에부터 사용했던 이제 특선 영화, 이제 영화 같은 거 방송할 때 이제 오프닝으로 사용했을 때 이거 보시면은 약간 명조체 느낌 나죠? 그래서 이름이 즐거운 명조체였나? TVN 명조체였나? 아무튼 이름이 그랬을 겁니다. 아무튼 여기 즐거운 명조라 돼 있네. 네, 이 즐거운 명조체 요게 이렇게 있고요. 그 다음에 이제 이렇게 3개 지금 알려드렸고 이제 이거는 구하실 수 있어요. 이거는 이제 10주년 TVN 10주년 기념으로 배포된 건데 이거는 TVN 즐거운 이야기책
즐거운 이야기체고, 이거는 이제 아마 TVN 10주년 페이지 가시면은 무료로 다운받으실 수 있고요. 약간 상업적으로도 사용할 수 있는데, 약간 기준이 있을 겁니다. 아무튼 뭐 유튜브에 올리던가 뭐 이런 거는 전혀 문제는 없어요. 그 다음에 이제 이건 즐거운 이야기체도 볼드체, 라이트, 미디움 이렇게 세 종류 되어 있는 걸 보실 수 있고요. 이 다운로드 링크는 제가 그 영상 댓글 하단에다가 댓글이란다 그 더보기 칸 거기다가 적어두겠습니다. 자, 다음은 이제 엣지 고딕. 엣지 고딕 좀 여러 가지 써지는 거 좀 보여드릴게요. 엣지 고딕도 볼트, 라이트, 미디움 이렇게 세 종류 되어 있고요. 제가 미리 이걸 좀 써왔습니다. 이런 식으로. 여기 이제 라이트, 미디움, 볼드 이렇게 갖고 왔고요. 약간 이제 이번에 그냥 폰트 여러 가지 구분 없이 다 이걸 다 사용하더라고요. 그냥 라이트, 볼트, 뭐 미디움 이 사이즈만 해놓고 이런 식으로 다 되어 있고 이제 특징이 이렇게 꺾인 부분 이런 게 다 디자인으로 다 들어가 있고요. 그리고 좀 특이하게 요거 좀 보실 수 있을 텐데 이게 뭐냐면은 이거는 2020년에 개발된 게 아니고 뭐 2017년에 개발된 이런 이거 이렇게 안 보이냐? 약간 바꿔볼게요. 여기 어떤 걸까? 예, 구하실 수 있는 이걸로 해볼게요. 여기에 로에다가 쌍기역 붙이면은 이렇게 TBN으로 출력이 되거든요. 그래서 이거는 이제 TBN에서 개발된 폰트 말고도 XTBN이랑 OTBN 같은 데에서도 개발된 폰트에서도 사용할 수 있을 겁니다. 그래서 이것 좀 알려드릴게요. 자, 이거 좀 하나 복사를 해서 갖고 오면은 자, 봅시다. 자, 이건 알려드렸죠. 로에다가 쌍기역 붙이면은 이렇게 나오는 거. 자, XTBN은 이제 에에다가 기역시옷 이렇게 붙이면은 XTBN 이렇게 나오고 5에다가 티읕 붙이면은 OTBN 이렇게 나오는데 이제 이거 OTBN은 지금 여기 보시는 것처럼 두 개가 있습니다. 아까 로에다가 쌍기역 붙이면 TBN 나왔잖아요. 그래서 5에다가 티읕 붙이면 이게 OTBN 나옵니다. 이거는 이제 기본 로고죠. 이거는 그 왼쪽 5가 왼쪽에 돼 있는 거고. 자, 그 다음에 올리브는 뭐였더라? 이거였나? 뭐였지? 올리브는 기억이 안 나요. 올리브는 제가 이거 XTBN 하면서 좀 알려드릴게요. 올리브는 기억이 안 나네. 이거 바꾸면 되지? 다른 걸 바꿔. 5에다가 리을뷰 붙이면 되네요. 그리고 이 정도? TBN 폰트는 이 정도면 될 것 같아요. 여러 가지 더 설명이 있긴 한데, 기억이 안 나서, 이건 패스하고요. 뭐 이 정도만 알아두시면 될 것 같아요. 다음은 TBN은 이거 하면 됐고, XTBN으로 좀 넘어갈게요. 자, XTBN은 딱 하나 있습니다. 모든 곳에 다 사용하고 있습니다. 뭐, 넥스트부터 시작해서, 채널, 아이디, 뭐, 연령고지 다 사용하고 있습니다. 좀 보여드릴게요. 한번 보이시죠? 자, 여기 이렇게 다 사용하고 있습니다. 그래서 요거는 이제 놀러온 굴림체라고요. 네. TBN이다. XTBN 이제 그 공식 명칭이라고 해야 되나? 그걸 뭐라고 하더라? 아무튼 놀러오락 XTBN이잖아요. 그래서 이름도 이제 놀러온 굴림체 이렇게 이름이 따라져 있고요. 이것도 한번 보여드릴게요. 자, 놀러온 굴림체는 지금 볼드랑 이거 하나씩 다 복사합시다. 볼드랑 미디움, 라이트 이렇게 세 종류가 있고요. 그 다음에 추가로 좀 보여드릴 게 있습니다. 자, 여기 보시면은 이거 소개하는 사이트거든요.
여기에 제가 구하지 못한 건데, 이제 제목용, 뭐 예능에다가 쓸 그런 폰트 전용으로 만든 이제 엑스트라 화이트랑 블록이 있습니다. 그래서 이 블랙인가? 아, 블랙이지. 순간 헷갈렸네. 화이트랑 엑스트라 블랙이 있습니다. 그래서 이 5종류가 있다고 생각하시면 되겠고요. 대충 보시면은 완전 진짜 완전 두껍게, 아마 이거가 그 아이디, 채널 아이디에 사용되는 걸로 알고 있습니다. 그리고 이것도 보여드려야겠네. 이것도 보여드려야겠네. 일단은 특징 좀 설명드릴게요. 약간 이게 꾸불꾸불 돼 있거든요. 여기 가나다라 마바사를 치는 게 낫겠지? 기역, 니은, 니글, 니은, 시우, 니은, 시우, 이렇게 보시면은 여기서 도드라지는 게, 이런 젠장. 이러면 안 되는데. 이거 어떻게 보면 TVN 없애고. 제가 아마 녹화를 하고 있어서 방송이랑 해가지고 스크래치 디스크가 차는 거일 텐데, 이거는 좀 감안해서 봐주시면 되겠습니다. 그러면은 이거 최대한 편집을 안 해야겠네. 자, 기억 니은 디귿 띄우 보셨죠? 다시 보여드릴게요. 아이고. 슈, 니은, 디귿, 아이고. 대충 시작. 자, 보시면은 특이하게 이제 리을이 약간 위로 올라가 있는 걸 보실 수 있고요. 여기 시옷이 이렇게 돼 있어요. 이렇게 약간 윗부분에 이렇게 X자로 돼야 겠죠? XTVN이라서 이게 X자로 위에 이렇게 올라가 있는 걸 볼 수 있고요. 그 다음에 치읓에도 이렇게 약간 올라가 있는 거 볼 수 있고, 히읗에도 마찬가지로 이렇게 다 적용이 되어 있습니다. 그래서 보시면은 약간 자간이라고 해야 되나? 자간별로 이게 치읓이 올라갔다가 내려갔다가 뭐 되어 있는 걸 보실 수 있고요. 그리고 약간 여러 가지 이런 거 다 보여드릴게요. 그리고 마찬가지로 여기도 이렇게 적용이 됩니다. 여기 마찬가지로 여기도 이렇게 적용되는 걸 볼 수 있고요. 또 숫자 같은 거 써볼까요? 이것도 이런 식으로 되어 있습니다. 이게 생각보다 디자인이 정말 잘 되어 있더라고요. 자, 그 다음에 또 이제 특이하게 또 하나가 더 있습니다. 바로 보시면은 이제 TVN의 이제 대표 캐릭터가 이게 오락이거든요. 이름을 몰랐는데 오락이라고 부르더라고요. 오락이의 눈을 약간 형상화한 그런 게 있더라고요. 이게 어디 있냐면 찾았다. 요에다가 리을시옷 붙이면은 이렇게 눈이 달려요. 이렇게 눈이 달려요. 그래서 이 시리즈로 몇 개 있거든요. 자, 이게 요에다가 리을 비옷, 그 다음에 오에다가 미음, 리을 미음, 뭐야? 옴뇸뇸이구나 이거. 옴뇸뇸. 이런 식으로 눈 달린 거. 이런 시리즈가 있네. 이거는 좀 신기하더라고. 내가 처음 봤을 때. 색깔이 좀 그래서 그렇지. 보라색 좀 해볼까? 이런 식으로. 이게 눈 따로 하나 있는 게, 눈으로만 있던 것 같은데, 그거는 좀 기억이 안 나요. 네, 대충 뭐, 이 정도? XTVN 좀 알려드렸고요. 다음은 이제 OTVN입니다. OTVN은 제가 폰트를 따로 준비하지 않아서 영상으로 좀 보여드릴게요. 이거는 진짜 구할 수가 없더라고. 경로가 없어, 구할 경로가. 그래서 일부러 그냥 여기다가 나눔 스퀘어, 이게 폰트가 나눔 스퀘어거든요? 그래가지고. Next. 지금 보시면은, 여기에는 적용이 안 돼 있어요. 근데, 엔드 페이지에 나올 거거든요? 인생 드라마. 여기,
자세히 보시면은 의가 이렇게 되어 있죠. 약간 오를 형상화한 이렇게 이걸 뭐라고 하지? 대충 이렇게 마우스 포인트 보시면 알겠지만 지금 뭘 얘기하는 건지는 알고 아시겠죠? 네, 이런 식으로 되어 있고 라랑 마도 약간 밑으로 이렇게 파져 있는 걸 볼 수 있습니다. 그리고 특이하게 이제 이, 이걸 뭐라고 하지? 이걸 뭐라고 하지? 온점? 온점이라고, 온점은 그냥 점이잖아. 아무튼, 요것도 약간 원이 들어가가지고 좀 더 깔끔해 보이는 거 볼 수 있고, 이게 폰트 이름은 모르겠는데 약간 드라마체? 뭐 이런 식으로 되어 있겠죠? 그래서 OTB에는 뭐 이 정도 알려드리면 되고요. 번외로 제가 더 준비한 게 있습니다. 바로 MBC. MBC인데, MBC는 좀 안 보일 것 같으니까, 검은색이라서 보이겠군요. 자, MBC는, 이번에, 이번은 아니지. MBC에서 또 폰트를, 이번에 저번에 디자인 거치면서, MBC에서도 이제, 그, 15도 각도로 꺾이면서, 이렇게 계속, 계속 빙빙을 도는 디자인 있잖아요? 무슨 설명을 못하겠네. 아무튼 빙글빙글 도는 디자인 있으면서 이제 장르별로 뭐 예능, 드라마, 뉴스, 뭐 교양 이렇게 나눠져 가지고 색깔별로 적용해지는 뭐 그런 디자인. 뭐 JTBC처럼 디자인이 적용돼서 사용되고 있는데 거기서 사용되는 폰트입니다. MBC 폰트. MBC가 이제 새로움을 탐험하다였나요? 슬로건이? 그래. 슬로건이라 부르는구나. 새로움체. MBC에서 이제 새로움체를 사용하고 있는데 새로움을 탐험하다 써볼까요? 폰트가 똑같은 걸 그릴 수 있습니다. 근데 여기서 번외로 또 번외가 있는데 보시면은 이제 이거 디자인 이전에 맞나? 아무튼 폰트 적용 이전에 이제 언더 19이라는 프로그램이 있는데 지금 여기서 U를 써볼게요. UN까지 써보자. 이렇게 똑같이 쓰자. 여기서 보시면은 똑같은 걸 볼 수 있어요. 이게 개발되기 전이었거든요. 보니까 이게 MBC에서 영어용으로만 사용할 폰트였는데 이제 디자인 거치면서 한글용으로도 이거 영문 따라서 이제 이것도 적용된 걸로 볼 수 있거든요. 새로 제작한 것 같아요. 한글용으로. 그래서 새로운 체 이렇게 MBC의 새로운 체고요. MBC 써볼까요? MBC 비슷하진 않네. 비슷하지 않네. 아무튼 요 새로움체는 뭐 MBC의 모든 글자란 글자에는 다 들어가고요. 심지어 뉴스에도 들어갑니다. 뭐 속보 이런 식으로 폰트도 다 들어가고요. 또 MBC에 또 이거는 MBC에서 개발한 게 아닌데 산돌 폰트라고 이제 폰트 회사 중에 정말 유명한 회사거든요. 여기가 산돌 폰트는 진짜 유용하게 쓸 수 있는 게 엄청 많아요. 약간 지금 어차피 이거는 제 브랜드 방송국 브랜드 폰트 얘기하는 거니까 산돌 폰트에 대해서는 뭐 더 크게 얘기하진 않지만 쓸만한 폰트가 진짜 많거든요. 유로 폰트긴 한데 이제 이게 한 번 사면 되는 게 아니라 기간별로 사야 된단 말이죠. 몇 개월 끊어가지고 이제 또 연장 해줘야 돼서 그래야지 사용할 수 있는 건데 아무튼 뭐 진짜 디자인 쪽에서 일하시거나 뭐 편집 뭐 배우시거나 뭐 유튜브 하신다 하시면은 이제 산돌 폰트 사용하시면 될 것 같고요. 이번에 산돌에서 그 라이센스 같은 거 약간 완전 프리하게 풀어줬단 말이죠. 그래서 제 산돌 폰트 한번 찾아보시고 제 폰트 쓸만한 거 많으니까 아무튼 이게 뭐냐면은 이제 MBC 뉴스 MBC 보시면은 이거 타이틀 안 나오나?
나무 위키. 여기 보시면은 이제 요런 타이틀에 이제 MBC 새로운 채 말고 새로운 폰트가 적용된 걸 볼 수 있는데, 바로 이제 산돌 폰트에 이제 이게 뭐였냐? 시네마 극장 폰트거든요. 여기 보시면은 똑같이 되어 있는 걸 볼 수 있죠. 이것 좀 찾아가지고 이것 좀 알려드리고 싶었어요. 이거 좀 많이 봤던 폰트인데? 했는데 찾아보니까, 이 산돌 폰트에서 개발된 시네마 극장 요거더라고. 이거 2시에 전 아까 잘려가지고 이렇게 되어 있습니다. 이렇게 다 적용됩니다. 이게 지금 보면은 한글 2300자까지 지원해요. 자, 다음은 이제 마지막입니다. 마지막은 JTBC입니다. JTBC도 이제 내부에서만 공개된 폰트라서 절대 구할 수 없는 폰트고요. 자, 이거는 웹 디자인에도 안 쓰더라고. 다 그냥 사진으로 출력해서 쓰더라고요. 유출 방지하려고. 그건 뭐라 할 수 없는 거니까. 그러려니 합니다. 자, 아무튼, 마지막은 JTBC 고딕이고요. JTBC 고딕은, 여기 보시는 것처럼, 라이트, 레귤러, 볼트, 엑스트라 볼트, 이렇게 4가지 버전으로 되어 있고요. 특이하게, 이제 JTBC의 이 삼각형 부분, 직각삼각형 부분에 또 이제 폰트에도 적용이 되어 있는 걸 볼 수 있습니다. 예, 보시면 이제 시읒이라든지 기억이라든지 이렇게 적용이 되어 있고요. 이제 오도 적용이 되어 있고, 이제 이 기억도 진짜 특이하게 이렇게 꺾임이랑 다 삐침, 매즘 이렇게 다 적용이 되어 있고요. 이제 JTBC 로고 디자인에 따라서 이런 식으로 적용되어 있고, 이거 생각보다 디자인을 진짜 잘했더라고. 이거 처음에 봤을 때는 그냥 고딕체 그냥 느낌이네 했는데, 이 꺾인 부분이 생각보다 디테일해가지고 이거는 진짜 구할 경로가 있으면 꼭 써보고 싶어요. 그리고 또 영문이 또 특징이 있습니다. 보면은 이 동그라미 부분이 좀 약간 더 원이었으면 좋았을지 않았을까 싶은데, 그게 중요한 게 아니라 이 F더라고. 이 F가 어 제가 그 JTBC 뉴스 그 자막 뜨거든요. 이번 이제 코로나 사태 때문에 이제 1시간 단위로 이제 방송국 뭐 종편이라든지 이제 공영방송 이런 MBC, KBS, SBS 이런 방송국에 이제 1시간 단위로 한때 완전 유행했을 때 1시간 단위로 이제 수칙들 같은 거 나오거든요. 근데 가끔 가다가 이제 영어로도 나온단 말이야. 외국인들도 있으니까. 그때 이제 영어로 나올 때 진짜 이 F가 너무 눈에 띄더라고요. 왜냐면은 이제 지금 H 시작점 보이시죠? 여기 H 시작점이랑 여기가 일치해요. 근데 P가 밑에 있잖아요. 네. 쓸 때도 밑에 쓰잖아. 근데 여기 완전 P 끝에까지 이렇게 적용이 돼가지고 완전 길어 보여 이게. 그래서 진짜 F가 너무 눈에 띄더라고. 완전 특이했어요. 그래서 F 좀 말씀드리고 싶어서 가져왔고요. 그리고 이제 영문 폰트가 4랑 8이랑 이제 숫자까지 이제 영문보다 더 크게 잡아가지고 이제 한글을 써도 이제 작아 보이지 않는다는 특징을 가지고 있죠. 그래서 뭐 이렇게 적용이 되어 있다 이렇게 하시면 되겠습니다. 이건 옛날에 이렇게 적용을 했더라고요. 그런 식으로. 뭐 이거 옛날 사진이니까 패스. 뭐 XTVN 화면으로 마무리할까요? 자, 뭐 이렇게 해서 2주년 기념으로 할 건 아니었는데, 뭐, 어찌 됐든 뭐 계속 미루다 했더니, 어느새 2주년 때 딱 하게 됐네요. 아무튼, 2주년 맞춰서 한 건 아니지만, 뭐 2주년 기념이라고 합시다. 뭐 2주년 기념해서 이렇게 만들어 봤고요. 이렇게 녹화를 해봤고, 이거 폰트는 이제
아까 TVN 하면서 그려드렸던 즐거움 이야기책 말고는 제가 뭐 개인적인 용도로만 제가 3채널 영상 올리는 전용으로만 제 개인적으로 사용하고 있기 때문에 절대 배포해드릴 생각 없고요. 배포를 해서도 안 되고, 절대 배포를 해서는 안 되겠죠. 자체 제작한 건데, 뭐, 이렇게 퍼뜨리면 또 이제 법적인 절차도 밟으니까, 절대 그러면 안 되고, 정말 제 개인적인 용도로만 사용할 거고요. 뭐 달라고 해도 절대 드리지 않습니다. 즐거운 이야기체만 받으시길 바라겠습니다. 네, 그러면은 뭐 더 할 이야기는 뭐 많지만 여기서 마무리 짓도록 하겠습니다. 뭐 이상으로 선호 트위치 스페셜 52화 여기서 마치겠습니다. 네, 시청해주셔서 감사합니다.